나르기 때문에 사드로도 막을 수 없고 패트리어트 미사일로도 막을 수 없습니다. 이렇게 우리가 막을 수 없는 미사일을 쐈는데도 이 정부는 식량만 갖다 주겠다고 합니다. 이거 제대로 된 정권입니까, 여러분? 절대 안 됩니다. 우리는 이제 2년간 가짜 평화 끝에 안보 무장 해제의 길로 가고 있습니다. 우리가 하던 일반적인 한미 군사훈련 하나도 못합니다. 우리가 그동안 지켜왔던 GP 철수했습니다. 그리고 서해안에서 포격훈련도 못합니다. 여러분, 이런 안보 무장해제에서 우리는 더 강한 안보가 필요합니다. 더 강한 안보를 위해서 문재인 정권 심판합시다, 여러분! 여러분, 이렇게 5대 대란 속에 있음에도 문재인 정권은 이제 그들의 잘못을 인정하기는커녕 자유한국당을 위해서 한마디로 도 넘은 공격을 하고 있습니다. 우리 자유한국당이 황교안 당대표 체제로 새롭게 하나하나 차곡차곡 자리 잡고 국민의 마음에 하나하나 파고드니까 이제 자유한국당은 극우다, 막말이다 이러면서 하고 있습니다. 여러분, 막말하는 정당이 누굽니까, 여러분? 우리 주당 아닙니까? 여러분, 극우 막말 프레임으로 자유한국당을 이렇게 비판하는 이유 딱 하나입니다. 뭐냐? 우리가 말하는 것이 아프기 때문입니다. 우리가 말하는 것이 맞기 때문입니다. 여러분, 모두 들고 일어나서 문재인 정권에 대해서 우리 심판합시다. 여러분, 저들이 제일 아파하는 말 좌파 독재입니다. 좌파를 좌파라고 하는데 화를 냅니다. 좌파를 좌파라고 하는데 갑자기 알레르기 반응입니다. 여러분, 그들이 우파입니까? 아니죠. 왜 좌파냐? 소득주도 성장, 현금 살포성 복지정책, 그리고 공무원 마구 뽑는 것, 이 모든 것이 좌파 정부의 증거입니다. 여러분, 그런데도 알레르기 반응하는 이유는 딱 하나입니다. 국민들이 알고 있기 때문입니다. 좌파 정부로는 대한민국을 살릴 수 없다는 것을 국민들이 알고 있기 때문입니다. 그런 좌파 정부, 게다가 이제는 독재의 길까지도 가고 있습니다. 여러분, 신독재라는 개념이 있습니다. 신독재는 뭐냐? 위기에 카리스마로 정권을 잡은 다음 두 번째 뭐 하느냐? 정만 찾아가다 하니다가 세 번째 사법부, 언론, 검찰 다 장악한 다음에 마지막 선거법을 고치는 것입니다. 이 정부의 길이 바로 신독재의 길입니다. 여러분, 좌파 독재로는 대한민국의 민생, 경제, 안보 모두 챙길 수 없습니다. 그래서 여러분들과 같이 외쳐보는 겁니다. 좌파 독재를 타도하자, 독재 타도라고 외치는 겁니다, 여러분! 여러분, 좌파 독재로는 우리 대한민국의 미래를 그릴 수 없습니다. 대한민국의 국민은 꿈을 꿀 권리가 있습니다. 대한민국에 사는 우리는 꿈을 꿀 권리가 있습니다. 우리의 아이들도 꿈을 꿀 권리가 있습니다. 우리의 동생들도 꿈을 꿀 권리가 있습니다. 좌파로는 대한민국의 미래를 지킬 수 없습니다. 여러분, 이런 말이 있습니다. 침묵하는 자의 영혼은 침식당한다. 우리가 침묵하면 우리의 영혼도 뺏기고 우리의 자유도 뺏깁니다. 이제 외쳐야 됩니다. 독재 타도 헌법수 반드시 외쳐주십시오, 여러분! 여러분, 함께 해주실 거죠? 자유한국당이 여러분과 함께 이곳 대전, 충남, 충북, 호남 시민 여러분들과 함께, 국민 여러분들과 함께 자유 대한민국을 지키기 위해서 함께 하겠습니다. 함께 해주십시오. 이제 외쳐주십시오.
그래서 우리 자유대한민국의 꿈을 지켜나갑시다. 고맙습니다. 네, 시민 여러분, 나경원 원내대표에게